ވަޒީރު ވިދާޅުވިހެން މިހާރު އަޅުމެން 20 ކުދިންނަށް ފުރުސަތު ހުޅުވާލަން. ދެން އެނގިވަޑަންނަވާނެ އެމްޓީސީސީއަކީ ރާއްޖޭގެ މިހާރު އެންމެ ބޮޑު ކޮންސްޓްރަކްޝަން ކުންފުނި. ކޮންސްޓްރަކްޝަން ސެކްޓަރގެ އިތުރުން އެމްޓީސީސީއަކީ އަދި ތަފާތު އެހެން ވިޔަފާރިތަކެއް ވެސް ކުރާ ކުންފުންޏެއް. އޭގެ ތެރޭގަ އަދި ރައްޔިތުންނަށް ދޭ ހިދުމަތްތައް ދިނުމުގަ ވެސް ހަމަ އެންމެ ފުޅާ ދާއިރާއެއްގަ އެކަން ކުރާ އެއް ކުންފުނި.